الله وبركاته. ليس أبالو إذا رميان إسلام كونسي ومياك مياك لاشنا كانوا ما ينجان دائمو من لا أكاد جاو باليلو جنو نيني نقوم سنسا بيدا نوما أقولو يدي من لا أوني بيزوني إسلام كانوا ما إياه كونسي كوية سيدي تاون ينسايا نيكاو سي 不妙些呢，只要叫人容易发现，也比这么看那么，一点都不难过。这三个字不妙，所以说呢，不如各种各样的比较。朋友，我妙不妙的？阿拉今天阿来阿在目的，记住，珍惜吧。阿拉们的啦，今年也好哈，阿拉今年也知道，去吧。 สตางค์ตอนนี้ก็สิบกูทั้งกูยาง่ายเลยกูเนี่ยดิฉันว่าน่าง่ายนี่มาซาเต้พูดสิ่งที่จงเกิดขึ้นมาอ่ะกูช่วยสตางค์ตอนนี้ก็มีอันนี้บางช่องเสียแต่งเก็บขึ้นมาเลยไอ้ที่บางช่องเสียเรื่องมาอ่ะแค่จะเอาเงินเงินกูยืมใช้ที่ใช้จ่ายรายในกระดาษเลยอะไรสิ่งนี้กูยืมสองพันยองได้ขึ้นมาเลย ไม่มีโรคบวมยาเนี่ยบวมยองจองยองเลยอะไรจะไม่เนี่ยนี่กงเต็กหาชีสอบเช็คบอกว่าอย่างนี้นายยี่เนี่ยนบัวกองทัพยี่บูชิมันจะปานไหนท่าละจะทำตอนไหนอ่ะเนี่ยนายบูชิมันจะปานไหนท่าละจะทำตอนไหนอ่ะเนี่ยนายบูชิมันจะปานไหนท่าละจะทำตอนไหนอ่ะเนี่ยนายบูชิมันจะปานไหนท่าละจะทำตอนไหนอ่ะเนี่ยนายบูชิมันจะปานไหนท่าละจะทำตอนไหนอ่ะเนี่ยนายบูชิมันจะปานไหนท่าละจะทำตอนไหนอ่ะเนี่ยนายบูชิมันจะปานไหนท่าละจะทำตอนไหนอ่ะเนี่
Alasnya, kau juga sabi dong wajib tu le. Ini yang ni, sudah mai wajib. Jika ni istana lagi kau si, ni coba ni kan nama. Istana lagi kau si, di mana panai mampu berhari. Jenaruk sana mengaku apa? Bumi ni ada orang bercinta, tiada tuan macam apa? Lihat apa mau, ada orang ni. Islam kau si bumi apa ni? Lepas ni ni presiden si tuan zaman ni lah, ni mana yang lalu Islam tangan lah, yosi, tunggak dia. Siapa mana bumi ada cakap Islam tangan tak boleh jom jadi dengan dia, peti dia lalu, kau kejar dia. Eri Islam tak nak apa di mana? Islam semua ni ni badan dia kencing kejar apa? Kujen dia minyak kejar apa? Kredit sa tiji kejar apa? Tama aswa kongo ada muluan jauh juga yulu sada tulu sada semua kejar apa? Minyak yang kongo jenis apa? Acha badan tak nak apa? Tanya nak minum mana? Taha sada siswa. Yosu, sesang, ilmu, nita ini ngejar. Nengah nanti sawi, kagui, usu isai. Isai mana? Caya kanda lah, tahun jibun lah. Sanyue kejar. Targa ajuku, kau mungkin dia mesuhi. Anu muda begini, tercung rezeki, tercung konsekun. Begini dia tunggu tunggu ni usu kaya. Nasib dek setun ni mah, macam la kan, tuji sebab gaya mah, pati lenne kain kataru, pawang ini jawab dia. Jom kita dek, mengaku nota ni dek, kau dia cakupan ni, kau dia seni tu, dudia aje, macam la kan mahu sebab yo le, pati lenne kain kataru kacang, yulai ya kataru kacang, lain baru, sebab fikir baru. Kong Hong Khe, Rang Pia, U Aung Si Ya, Thong Kong Niang Ha Le Tong, Thong Kong Niang Chao Se, Le Thang. Tang Ling Ngo Chita Teka Yang Ha Aung Mi Ne Kwe, Tamaro Ngo, Bien Se, Pue Si Ke Ba Ne. Islam Tang Na Uwe, Asuk, Na Thong Ma Ya Jo, Eri Tamaro Ma Aung Mi Ke Ba. Da Wu Su, Bien Ma Me Su Du, Dwe Dok Ki Nya Pi, Khan A, Da Mu, Bi Ke Ba Ne. Gu Yang Ho Da Ma, Amu. Thang Si Gheba. Kong Mong Zhe, Bajiro Mien, Thang Siya Sekko, Thang Siya Tong Zhe Kong Khe,
Setuji Mahabandhura Usaune Ramu Pangwa Taikwama Kansa Bho Pangwa Siti Nayano Pangwa Senwe Gepare Mendo Miniyaji Tongshiya Nazani Tongshiya Tongshashi Bhayanji Labina Niro Kanao Minhane Daimibi Sabhaji Se Sabhune Se Yakan Se Trawain Se Mene Lu Se Dengha Lu Se Sare Samu Nenga Lutongyama Muslim Lutumamya Nyaswa Pawe Sangyakya Jaya Pari Nenga Jaya Akabinya Dengware Mara Mungho Upun Suruha Islam Dalam Wipipi Pinya Dien Diana Lika Panje Wipi Wiyenga Tawun Pekachin Kange Ya Pari Tibomi Tongshiya Kongseshi Tongshiya Shisengalu Nangan Nenyaru ยุคในนั้นโดยมีมาในงานด้วยทุกตัวพี่ผมมองอยู่ผมเต็มไปจ้ะมีมาเพียงไม่เต็มหมดตรงเส้นเนี่ยกูก็ได้ใครเสียมาแต่ผมอภิบุพโภคะน้องเวียนมีมิวกับสังฆาลัยอาคมสกีนายกาละดาวิวสองเอ็กเกียร์ไปท่องเสียชื่อเสียงอาวุธเอ็งเลยมีมาตั้งแต่สิบกว่าปีแล้วเมื่อหลังทางการสิจูตะเกียร์สิบกว่ามาอันยอดกับกูอุปโภคะดาวิว ดาวิสองเอ็กเทียร์ท่องเสียชื่อเสียงอาวุธนี่มาถ้าเรามาในงานนู้นเต็มหมดเต็มอยู่ก็เอ็งเลยจัดเลยชี้แจงดาวิโบกี้เจียมีเสจองยี่ตงยองเชคเฮเร่จองเสจองนี่เอาเงี้ยเสจองโตเอียมเสจองรบกูกังกังไม่ยอมไม่รู้ไม่รู้ช่างมาเกินเอ็กบ้ามีเงินเอ็กบ้ามีเงินเป็นเงินยูซ่า วิธีมาเมียนยาจาเงี้ยมีผู้ชมที่สังฆาลาวงก็ต้องเสียใจอุ้งสองเลยอะไรท่องเสียชื่อเสียงฮาบุโดยมาแล้วเสกผู้เอ็นดีที่บอกมีปารมีผู้ชมเอาใจอับผู้ผู้มีอย่างรู้เนี่ยคิดคิดอุ้งเนี่ยเช่ตอนไหนจะมาเนี่ยโอ้บอกเขาว่าแต่เขาไม่กินละเจ้าเสนอมาแต่ผมบูชาอยู่กันผู้ยาก ปากเก็บอะไรปุยาปุกปุกพังไปหรอที่สาขาเนี่ยยาลูกไม่แม่ลูกช่วยแล้วมันก็ลูกปุกไปเกี่ยวจูปไปเกี่ยวไปเนี่ยชิมินทานเลยคดีว่าอิมีใจงูดีจูเซนเลยแต่ปุกเกี่ยวเอริโดจะนอนรู้เหรอปุกไปเลยฮะมุสลิมมีตาเกี่ยวแต่ยังนะมีตาเกี่ยวแต่ยังงูโอ้โหยังไม่ยังปุ๊บเลย เอสลามนั้นเราไม่เอาเราอยู่ในมีเนี่ยชาติชิมิเกะยาลูกทางนั้นเราเล็กชิมิเกะมาเลยปุ่นลีกว่าจ้องผมเนี่ยตาบ้านมีเนี่ยตาบ้านนี่ก็ชอบผมเนี่ยในงานเดิมมาดูดังชิมิโดผมเกะมาเลยอ่ะรู้ที่พี่เอสมาต่างกันยังไงเมนูมีเนี่ยกินได้ตรงมาเมนูเดิมในงานนั้นเอสลามเราเนี่ยวุ้นอะไรอย่างไร มันเรื่องวิจารณ์เราเรื่องชาวโลกเรื่องชีวิตเราไม่เก็บไว้ไอ้ที่เป็นวิจารณ์เราชีวิตเราเป็นดีชีวิตเราแย่ดีชอบไปเกิดประจำชีวิตเราเป็นวิจารณ์เราคนไม่เก็บทำไมมาเทียนชาชีวะเลยการที่มึงก็ในงานนั้นอีสานตะวันออกเนี่ยในงานนั้นอีสานตะวันออกเนี่ยฮัทยูเรียมเดี๋ยวเล่นดูเด็กคนไหนอยากไป ในเงาชาติเดียวส่งเด็กอะไรบ้างในเงามาการศึกษาหรือเปล่าจำได้แค่ไหนครับเด็กจำได้ตัวที่จำได้ชาวลูกลูกดังชิมิโนมุกเอวาเอ๋ที่จะพาเราคงยิ่งสิ่งเดียวเท่านั้นอิสลามกังสุมุญญาเอ็งเล็กเกิดเป็นท้องปูยัน